আসসালামু আলাইকুম বন্ধুরা, শুভ বিকাল। কিতা কররায়, আছনি বালা? আর আমরার এদিকে তো আমি বিদেশ থাকি বাড়িত আইয়া দেখি ধান উন সব দাইয়া শেষ। তোমাদের দেখাইতাম নি কিছু জিনিস, আমার বাড়ির এরিয়া তোমাদের দেখাই। ও দাঁড়ানি। তে সব ধান দাইয়া সব সেই শেষ। রানি। আর ওই দেখো গো, হেসিলাইতাম। ওগুত মাছ দেখি কতটুক পাই, তোমাদের দেখাইম। আর একদিন আরেক হইছি। রানি। এগু ফুরকি হিচি দিছি, মাছ পাইছি 3 কেজি না 4 কেজি। এখন বর্তমানে যেগু দেখাইছি, এগু ক কেজি পাইমু জানি না, তোমাদের দেখাইম ক কেজি পাই। যা ফুরকিন আছে, যা গাতাইন আছে, সব হিচি ফেলাই দিমু। হিচিয়া মাছ মানে ই বছরর লাস্টর মাছ যা আছে সব খাই ফেলাই দিমু। কালকে কিবা নাকি হিচিলিতে পারি, যেগু দেখাইছি ফুরকি। আর কিতা কররায়, আছনি বালা, আর কই আছইন, কমেন্ট টমেন্ট করিও, লাইক উক তো করার তাই কমেন্ট করা আসলে বালা, লাইক তো করলেও করতে পারো, কিন্তু কমেন্ট আসলে করা বালা, কমেন্ট অইলে হিসাব পরিবারও মানু বাড়া। আর কিতা কররায়, আছনি বালা, আর তো ফলো দিয়া পাশে থাকিও। তা দেখো, বালা বালা ভিডিও তো আর দিতে পারতাম নায়, কারণ আমরা কাজে কামে ব্যস্ত থাকি। আমরা তো আখতা যে সময় যেটা দিলাম, তো তা দেখলায়। তুমি তাইনও যদি ভিডিও দেও, তে তা দেখলাম। আর এখন আর কিতা কররায় বালা, রাখি দিই এখন। ওকে, গুড বাই।